హాయ్ వియాస్, వెల్కమ్ టు లలిత కలెక్షన్స్. ఈరోజు మీకు హిప్ బెల్ట్ కలెక్షన్స్తో నేను మీ ముందుకు వచ్చేసానండి. సో ఈ వీడియోలోకి వెళ్ళే ముందు నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి అండ్ సపోర్ట్ చేయండి. పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేసినట్లయితే నా వీడియోస్ అన్ని కూడా మీకు నోటిఫికేషన్స్కి వస్తూ ఉంటాయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, ఎవరికైనా యూస్ఫుల్ అనుకుంటే షేర్ చేయండి. ఓకే గైస్, చాలామంది హిప్ బెల్ట్ అడుగుతున్నారండి. సో బ్యూటిఫుల్ హిప్ బెల్ట్ విత్ రీజనబుల్ ప్రైజెస్తో మంచి హిప్ బెల్ట్ మీ దగ్గర తీసుకొచ్చానండి. సో ఎవరికైనా నచ్చినట్లయితే ఆర్డర్ చేయొచ్చు. స్క్రీన్ మీద కనిపిస్తున్న 8074697913 ఇది నా వాట్సాప్ నెంబర్ అండి. సో ఈ నెంబర్కి మీరు కాల్ చేయొచ్చు ఆర్ మెసేజ్ చేసి బుకింగ్ కన్ఫర్మ్ చేసుకోవచ్చు అండి. ఓకే గైస్, దిస్ వన్. సో పింక్ అండ్ గ్రీన్ స్టోన్స్ అండి, అండ్ వైట్ పెరల్స్ వచ్చినాయి కదా కిందన. చాలా బ్యూటిఫుల్గా ఉంది, చూసారండి. సో బ్యాక్ అంతా కూడా థ్రెడ్ చైన్ అండి. ఇది బెల్ట్ కాదండి, చైన్ వస్తుంది మొత్తం కూడా. సో కిడ్స్కి బాగుంటుంది అండ్ పెద్దవాళ్ళకి కూడా బాగుంటుందండి, చాలా బాగుంటుంది. చాలా రీజనబుల్ ప్రైస్ అండి. ఓన్లీ 550 రూపీస్ ఓన్లీ, ఫ్రీ షిప్పింగ్. ఓన్లీ 550 రూపీస్ ఓన్లీ, ఫ్రీ షిప్పింగ్. ఎవరికైనా హిప్ బెల్ట్ నచ్చి ఆర్డర్ ప్లేస్ చేయాలనుకునే వాళ్ళు ఆర్డర్ ప్లేస్ చేసుకోవచ్చండి. ఇదైతే 1 గ్రామ్ గోల్డ్ కాదండి, సీజెడ్ కాదు, మ్యాట్ ఫినిష్లో ప్రీమియం క్వాలిటీ అండి. చాలా బ్యూటిఫుల్గా ఉంటుంది, మ్యాట్ ఫినిష్లో ప్రీమియం క్వాలిటీ. చాలా బ్యూటిఫుల్గా ఉంది కదండి. సో ఓన్లీ 550 రూపీస్ ఓన్లీ, ఫ్రీ షిప్పింగ్. ఆర్డర్ చేయాలనుకునే వాళ్ళు కింద స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి వాట్సాప్ చేయండి. Keep watching guys. Thank you.